মরার বেডা, তুই জীবনত আঁর স্বপ্ন ফুরন গরি ন ফারিবি। আঁর স্বপ্ন আঁত্তুনে ফুরন গরা ফরিবো। কিন্তু স্বপ্ন ফুরন গইত্তে তো বউত টিয়া লাগিবো। আঁই এত টিয়া ফাইয়ুম অডে? আঁর তো স্বপ্ন যাইবো। ভাবি, গোটা দিন এহেলা থাইকতে থাইকতে নিজে নিজে ফল অই যাইতে গেলে গতি ন। ভাবি, হষ্টর হতা কি হইয়ুম? জামাই উগ্গা ফাইয়্যি দি, সারাক্ষণ ঘরর মাঝে শুই থাকে, বুঝছো না? আঁর এক্কান স্বপ্ন আছে, স্বপ্ন হনো রহমে ফুরন গরি ন ফারির দি। আচ্ছা, তুঁই হঅ চাই, তোঁয়ার কি স্বপ্ন? ভাবি, আঁর স্বপ্ন অইয়্যে দে, আঁই এক্কান বিশাল বাড়ি গইজ্জুম, বাড়ির মাঝে বেয়াক্কিন থাকিবো। আঁই ঠেঙর উঅরে ঠেং তুলি হাইয়ুম দে শুধু, গা ভর্তি স্বর্ণপাতি থাকিবো। এদ্দুর এক্কান স্বপ্ন ফুরন গরি ন ফারির দি ভাবি। আর দুরু, তুঁই গা ভর্তি স্বর্ণ হত্তে লাইগো? আজকাল স্বর্ণ ফরা না, আঁরা তো হালিয়াত্তুন হাজর মাইয়াফোয়ারেও স্বর্ণ ফরাইয়ুম। আঁরা তো ফইজ্জুম দে ব্ল্যাক ডায়মন্ড, তারফর ওই দে, ওই আরো ইয়ার উদ্দি যেগিন আছে, কোহিনুর টোহিনুর, এগিন কিন্নুম চিন্তা গরির দি। কি হঅ ভাবি, হাজর মাইয়াফোয়ারে তোরা স্বর্ণ দিবা দে? হালিয়াত্তুন দিম দে। হালিয়াত্তুন দিবা দে? ও। ভাবি, তোরা এত টিয়া ফইসা ফঅ দে হডে? ফইদ্দি ন তো, শুধু আঁই না। এন্ডে ফুরা ফারার মানুষ বেক্কুনে ফাইবো। হাইলে তোঁয়ারা বই থাকো গই। ভাবি কি হন? ফারার মানুষ বেক্কুনে টিয়া ফাইয়ে রহম। এই, ইয়া, তুই আর ঘুম যাইতে লাইগ্গো দে না? তাড়াতাড়ি ইক্কা আয়। আরে ইক্কা আসো না, জাহান্নাইম্মা। শুধু ফরি ফরি ঘুম যাবি নি তুই? স্বপ্নর মা রে বাপ, তোর স্বপ্নর কারণে আঁর স্বপ্ন দুষ অর। তোর স্বপ্ন আঁর দুষ। মুখ সামালি হতা। না, না, ইতি স্বপ্ন দেহে দুষ ধরের দে আঁর। এখন দুনুয়ানে মিলি স্বপ্ন দুষ অই ন যার। কি লিখছিল দে? ভাবিত্তুন উনো, আঁরা গ্রামর মানুষ, কুটিপতি অই যার গই, বিল্ডিং বানের। ভাবি, আইয়ো হানে মুখে হই। হানে মুখে হই, হালি উইন্তো হর দে। আচ্ছা, উইন্তো হর দে। না, এই দূরত্ব উনিতে পারিবে। শুধু ইতি আসো না। হই, যাই, যাই, হইতাম মনে হয়। ভাবি, ভাবি, ভাবি। আহা, তোঁয়ার দুইয়ান ফোঁত ধরি, বুঝে না হঅ না। ওরে, আজি এই রাইত, ইবা যে হত বড় রাইত, হত সৌভাগ্যময় রাইত, ইয়ান তোঁয়ারারে হইয়েরে বুঝাইত ফাইত্তাম ন। শুধু এদ্দুর মনে রাখো, এই রাইতল্লাই হত মুনি ঋষি সাধু অক্কলে সাধনা গইত্তে গইত্তে ইতারার আতর নখ ইতারার আতত্তুন লাম্বা অই গিয়ে। ইতারার জট ইতারাত্তু বড় অই গিয়ে। ইয়ান বুঝাই হইত ফাইত্তাম ন, শুধু এদ্দুর বুঝাইত ফাইজ্জুম দে, এই রাইত বউত বড় রাইত, এই রাইত যাত্রার ভাগ্যত ন আইয়ে। ভাবি, আচ্ছা, কেন গরি চাইয়ুম? কেন গরি চাবি? ওরে রাইতত্তু চাবি দি। রাইতরে হবি দি, ও রাইত, আঁরে টিয়া দো, আঁরে ফইসা দো, আঁরে উগ্গো সুন্দর চাই বউ দো। হ্যাঁ? ভাবি, ইয়ান কি হইলা? বউ দো মানে? না, না। আঁই আছি দি না, বউ। আরে বউ ন, গাই গরু, গাই গরু। হইলেও গাই গরু। না ভাবি, আঁত্তুন লাগে দে, আঁর বউত্তুন ফোয়াছা ন তো, আঁত্তুন লাস্ট উদ্দু ফাঁস উগ্গো লুয়ার ফোয়া অইলে, আঁত্তুন আর কিছু লাগতো না। হ্যাঁ, ফোয়াছা হ্যাঁ লাগতো না, টিয়া লাগবো দে টিয়া। আচ্ছা, টিয়া লাগবো দে টিয়া। ভাবি, আঁরা হন্দে যাই চাইতাম এক্কা আঁরারে হঅ না। ওরে মুরর গোড়াত আঁর জামাই বই থাইক্কে। এন্ডে তোঁয়ারা এন্ডে যঅ, আঁর ফাতি দেব তোঁয়ারারে বেক্কিন বুঝাই দিবো। ও মারে, ভালা হতা হইয়্যে। ইয়া। এই ফ্যান খুললুম কি কেন তো? হনো কিছু গইল্লে দেরি অই যাইবো গই। হিন তো রাইত 2টা, কারেক্ট 2টা বুঝি যন ফরিবো। তোঁয়ারা এক কাম গরো, তোঁয়ারা ইক্কা যঅ নি। আঁই যাইলে তোঁয়ারার নান বেহুশ মানুষ আছে, ইতারারে এক্কানা উশগান গরি আই। ঠিক আছে, ভাবি, চলো, চলো। ইক্কা ন, তুই ইক্কা ইয়া। তুই কি বেক্কান রহিলি না আক্কল গিয়া? দুনুয়া বেহুশ, দরজা টরজা খোলা রাখি গেই গই।